ఈ బిజినెస్ స్టార్ట్ చేసి కరెక్ట్ గా 1 ఇయర్ అవుతుంది. అప్పటి నుండి ఇప్పటి వరకు మైండ్ లో ఒకటే ఆలోచన, అన్ని వదిలేసి మనకున్న వాల్యుబుల్ టైం ని ఈ బిజినెస్ లో ఇన్వెస్ట్ చేయడం రైటా రాంగా అని. బట్ ఇవాళ దానికి ఫుల్ క్లారిటీ వచ్చింది. ఒక సినిమా బ్లాక్ బస్టర్ కావాలంటే మౌత్ టాక్ అనేది చాలా ఇంపార్టెంట్. సేమ్ బిజినెస్ లో కూడా అంతే. నీ ప్రొడక్ట్ ఆర్ సర్వీస్ బాగుంటే ఆటోమేటిక్ గా రిఫరెన్స్ త్రూ బిజినెస్ అనేది జరుగుతుంది. అలా అయితే మీ బిజినెస్ హెల్దీ కండిషన్ లో ఉన్నట్టు అర్థం. ఇవాళ మార్నింగ్ ఒక క్లయింట్ కాల్ చేసి, బ్రదర్ మిమ్మల్ని నా ఫ్రెండ్ నాకు రిఫర్ చేసిండు, నేను కొత్తగా రెసిడెన్షియల్ అపార్ట్మెంట్ కన్స్ట్రక్ట్ చేద్దామని ప్లాన్ లో ఉన్నా. సో వెహికల్ పార్కింగ్ కోసం సైట్ లో సెల్లర్ ఎక్స్కవేషన్ కి రిక్వైర్మెంట్ ఉంది అని అన్నాడు. ఆ తర్వాత సైట్ ని విజిట్ చేయడం జరిగింది. కావాల్సిన మెషినరీ డిప్లాయ్ చేయడం జరిగింది. మధ్యలో షీట్ రాక్ వస్తే కంప్రెసర్స్ తో బ్రేక్ చేయడం జరిగింది.